คุณกึ๊ดว่าเธอผิดก่อ ตี้บอกกับแฟนว่า ถ้าเขาบ่ยอมขอเธอแต่งงานภายในสิ้นปี๋นี้ เธอก็จะเริ่มวางแผนอนาคตโดยบ่มีเขาแล้ว ดราม่าวันนี้เป๋นของแม่ญิงคนนึ่งอายุ 36 ปี๋ อยู่กับแฟนมา 5 ปี๋แล้ว ต๋อนคบกั๋นแรกๆ เธอก็บอกชัดเจนแล้วว่าเธออยากแต่งงาน เขาก็ตกลง แต่ขอเวลา 5 ปี๋ เพราะเกยเจ็บจากก๋านโดนทิ้ง ทั้งๆ ตี้ก็ซื้อแหวนไว้แล้ว เธอก็เข้าใจ๋และก็รอ ผ่านมา 5 ปี๋ เธอกับแฟนก็มีลูกตวยกั๋นนึ่งคน แต่เขากลับบอกว่าบ่เจื้อในก๋านแต่งงานแล้ว มันก็แค่กระดาษนึ่งใบ เธอก็อธิบายว่ามันบ่ใจ้แค่เรื่องเอกสาร แต่มันคือสัญลักษณ์ของความฮัก ครอบครัว แล้วก็ก๋านเดินไปตวยกั๋น แต่เขาก็ยังหาข้ออ้าง บอกแค่ว่าใจ๊ชีวิตวันต่อวันก็ปอละ สุดท้าย เธอเลยตัดสินใจ๋อู้ตรงๆ ว่า ถ้าเขาบ่กึ๊ดจะแต่งงานก็บ่เป๋นหยัง แต่เธอก็บ่จ๋ำเป๋นต้องนั่งรอใผตี้บ่อยากสร้างอนาคตกับเธอเหมือนกั๋น คุณกึ๊ดว่าเธอใจ๋ร้ายเกินไปก่อ หรือแต๊ๆ แล้ว เธอแค่เลือกบ่อยากเสียเวลาแหมต่อไปแล้ว ใผมีความกึ๊ดเห็นจาใดก็คอมเมนต์แลกเปลี่ยนกั๋นได้นะเจ้า